여름 필수템 목걸이 선풍기. 목에 거는 편안함과 시원함의 조화. 이 휴대용 USB 선풍기가 최근 완전 난리 났거든요. 여름에 운동할 때 불편함을 느끼는 분들 많으시죠? 그런데 이 제품이 진짜 대박인 게 목에 걸 수 있는 디자인이라서 손이 자유롭고 편안하게 쓸 수 있어요. 그냥 선풍기라고 생각하면 오산. 4000mAh의 보조 배터리가 내장되어 있어 한 번 충전하면 오랜 시간 시원함을 유지해줍니다. 전압도 5V로 안정적이고 무게도 가벼워서 휴대성이 뛰어나요. 여름 스포츠를 즐기면서도 시원함을 놓치고 싶지 않다면 이 선풍기를 강력 추천합니다. 진짜 이 선풍기 왜 난리 났는지 알겠더라고요.